โอริตัตตะอิวิปัตตนาโอริตัตตะสระโอริสระตะวิญญูตะญาณตัตตะสระตะวิญญูตะญาณนี้ยะบุสิทธิ์อาตันฤทธิ์ปุคคุคุรุเซนဖြစ်เนี่ยตัปปัจจุตัญญานတော်ကြီးရဖို့စိတ်ထဲမှာဆွဲလန်းပြီးတော့ဘုရားဖြစ်သူရောက်အောင်ကျင့်ကြံကြိုးကုန်အထုံနေတဲ့ပုဂ္ဂိုလ်ဘောရိတ္တဘောရိယံတတောဘောရိတ္တလို့ဆိုတာဘောဓိလို့ဆိုတဲ့တัปปัจจุตัญญานတော်ကြီးဘုံမှာဆွဲလန်းနေတဲ့ပုဂ္ဂိုလ်အဲဒီလိုဆွဲလန်းပြီးတော့တัปปัจจุตัญญานတော်ကြီးရခြင်းရဲ့အကြောင်းဖြစ်တဲ့ပါရမီတံပါရကောင်းမှုတွေကိုဥလိမတုံဆင်ဆက်မပြတ်ကြိုးပမ်းအားထုတ်နေတဲ့ဖရာအလောင်းနေဘောရိတ္တာလို့ဒီလိုခေါ်တာပေါ့နော်မှန်ပါဗျာအဲ့ဒီလိုဘောရိတ္တာနဲ့ပတ်သက်တဲ့အတိပ္ပယ်တွေဖွင့်ဆိုထားတာလည်းရှိသေးတယ်နောက်တနည်းကတော့ဘောရိတ္တာဆိုတာဘောရိဆိုတာအသိဉာဏ်ရှိတဲ့တတ္တတတဝပုဂ္ဂိုလ်သူများတဲ့ထူးချွန်တဲ့စဉ်းစားဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်ဘုရားလောင်းဟာဗျာဒိတ်တော်မရခင်ကစပြီးတော့သူများတဲ့ထူးချွန်တဲ့အတွေ့အခေါ်ရှိတာဗျာဒိတ်ရပြီးတဲ့နောက်ရောက်လာတဲ့အခါကျတော့ပို့ပြီးတော့အသိဉာဏ်ထက်ပြက်တယ်ဒါကြောင့်မို့ဘောဓိမာတတောဘောဓိတတောဆိုတဲ့အဓိပ္ပာယ်နဲ့လည်းဖွင့်ဆိုကြတယ်ပေါ့အသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်အသိဉာဏ်ရှိတဲ့တတ္တဝါပေါ့အဲ့တော့ဓမ္မပုဂ္ဂိုလ်တွေမဟုတ်အသိဉာဏ်အဓမ္မအရေးကြီးဒီဘောဓိတတ္တလို့ဆိုတဲ့စကားလုံးကိုကြည့်လိုက်လို့ရှိရင်ဘုရားဘာသာရဲ့ဥချီဥတီချက်ဟာယုံကြည်မှုဆိုတဲ့တတ္တမဟုတ်ဘူးအသိဉာဏ်ဟာအဓိကဒါကြောင့်မို့လို့အခုလိုတရားပွဲတွေလုပ်ပြီးတရားနာရတာတို့တရားအထုတ်ကြရတာတို့ဘာလို့ဖြစ်တာတော့လို့ဆိုရင်အသိဉာဏ်ရဖို့ပဲအသိဉာဏ်ရအောင်ကြိုးပမ်းအထုတ်ကြရမယ်လောကမှာအသိဉာဏ်မရဘူးဆိုလို့ရှိရင်ယုံကြည်ချက်တစ်ခုတည်းနဲ့ဘာမှတန်ဖို့ရှိဘူးယုံကြည်ချက်ဆိုတဲ့တတ္ထာကိုအသိဉာဏ်နဲ့ထိမ့်ပြီးမှလမ်းဖြောင်းဒါကြောင့်မို့လို့တရားကိုပညာဆောင်မှလမ်းဖြောင်းသည်တခြားဘာသာတရားတွေကိုကြည့်လိုက်မယ်ဆိုလို့ရှင်ဘယ်ဘာသာပဲဖြစ်ဖြစ်ဘုရားဘာသာကလွဲရင်ချမ်းသာတွေကယုံကြည်မှုအဓိကထားတယ်ယုံကြည်ရတယ်ယုံကြည်တယ်ဆိုတာဘုသူ့ကိုယုံကြည်တာလဲလို့ဆိုလို့ရှင်ဖရာရဲ့ကိုယ်စလဲသူတို့ခေါ် prophet တို့တမန်တော်တို့ messenger တို့အဲ့ဒီလိုပုဂ္ဂိုလ်တွေကပြောတဲ့စကားကိုယုံကြည်ရတယ်ကောဆိုတဲ့သာဝရကောင်းကင်ဘုံကဘုရားနဲ့သူမှတွေ့တာမဟုတ်ဘူးဘုရားရဲ့ကိုယ်စလဲဆိုတဲ့ပုဂ္ဂိုလ်ကြီးပြောသည်မြလူတွေဟာယုံနေကြအဲ့ဒီယုံကြည်မှုကိုအခြေခံတဲ့ဘာသာတွေကြီးတနည်းအားဖြင့်ပြောမယ်ဆိုလို့ရှိရင်လောကမှာကမ္ဘာမှာရှိတဲ့ယုံကြည်ကိုယ်ပဲမှုဘာသာတွေအားလုံးဟာနတ်ကိုယ်ပဲတဲ့ဘာသာတွေကြီးပဲမှန်ပါဗျာကောဆိုတာနတ်ပဲကောင်းကင်ဘုံဆိုတာဘုရားဘာသာတွေယုံကြည်မှုလည်းရှိတယ်လေကောင်းကင်မှာဘာတွေရှိတယ်ဆိုအာကာသတ္ထကောင်းကင်မှာတည်နေတဲ့နတ်တွေပြမာတွေရှိတယ်အဲ့ဒီတည်းမှာအမတန်မှအစွမ်းတကူကြီးတဲ့ပြမာကြီးတွေကိုဖန်ဆင်းရှင်အဖြစ်ယုံကြည်ကြတယ်ဆိုတာတခြားဘာသာမှပါတာမဟုတ်ဘူးမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့ဒီဗြဟ္မာဇာလတုတ်တို့ဘာလို့မှလည်းပဲကောင်းကင်ဘုံကပြမာကြီးဆိုတာသူ့ကိုယ်သူလည်းသူကဖန်ဆင်းရှင်လို့ထင်တာကျန်တဲ့ပုဂ္ဂိုလ်တွေကလည်းသူ့ကိုတကယ်ဖန်ဆင်းနိုင်တဲ့ဆွမ်းအားတကူရှိတဲ့ပုဂ္ဂိုလ်ကြီးတို့ယူဆကြတယ်။အဲဒါကြောင့်မလို့ဖန်ဆင်းရှင်ဆိုတဲ့ဟာတကယ်ကောင်းကင်ဘုံမှာရှိတဲ့ဗြမာကြီးတွေကိုဥတီပြီးတော့ပြောနေကြတဲ့စကားတွေပဲ။သို့သောအဲ့ဒီဗြမာဖြစ်ဖို့ရာအတွက်နီလန်းဆိုတာဗုဒ္ဓဘာသာတရားတော်မှာရှိတယ်။တခြားဘာသာဝင်တွေမှာဒီဗြမာဘာကြောင့်ဖြစ်တယ်ဆိုတာသူတို့စီမှာမရှိဘူး။ဒီသာဝရဘုရားဆိုတဲ့မြမကြီးဟာကောင်းကင်ဘုံမှာသာဝရစမ်းနေတာလို့ပဲပြောနိုင်တယ်။
ยาสาวยาจาระอัลโลมอบูถ้าก็จะมาสุราตัดดวงตัวอุเบแต่เช่นนั้นก็ตั้งแต่ชั้นเส้นนี้คือเช่นสันติอาริยาลุตัวที่จะมาบุญยาวตัวแต่ด้านเส้นตัวเล็กตีมาเบพะเล่ากบาสีอ๋อแต่จ้าสีจวนนี่โดนเลยน่าสนใจจาระตีสงฆ์มาเบสุราจะมาเรียกูได้งั้นยาสาวยาก็มันมีอยู่สุดเลยอันนี้สัตย์ยาโก้ขอเลยเด็กค่ะตุรกุเรนลำพันตัวจ้ะอันนี้มาตีหัวประมาณเต่าดังหัวชีไม่สวยตัวเรมาเช่นนี้สุดละสว่างไม่ได้มาชีมาเรตัดวัดจมูกตัวเรมาชีเรตัดวัดเลยอาลงฮะเช่นนี้เขาตั้งใจเองลำยาเลยพันยาปีหันนาดาลูกคอยเช่นนี้ยี่ขอเลยปีสุดเลยเจ้าลำยาอาลงเจ้าหน้าที่เรายืนได้ยืนได้ตัดดวาริกายืนได้วินเจริญมีจีได้เอาเนี่ยตัดดวาริกามีจีได้เอาเนี่ยจ้าเลยที่เป็นหมอหนีได้ตัดดวาริกาที่เป็นหมอเด็บจีได้ป่ะที่เป็นหมอไม่หนีได้ตัดดวาริกาชงเนี่ยวินปุ่งยาเจ้าหน้าที่เอร่าลูกเอ็มยศสวัสดิ์กันกรมยากันแต่ไม่ถึงขนาดนี้สาลุที่นี่ยามาเตยาเด็กคู่พอทุกปีก็ขอเลยเด็กขามาเอ็มดันแต่ดันสิเรื่องมาอีเรื่องหลังฉันปีละตัวเรื่องลุสุราไปไปยังตันอับเบสันดิชาวหลังตัวจ่าเลยพามลุรู้สึกตรุกุตรุเด็กเอกุทาวระนิสัทาวระลุที่นี่ยศวิญญาณนิสัทาวระมาบูมินุตแต่ดาก็พาบังเปล่าเฮชิเมเอรินเอาใจดีมาชิมามาบูลุเช่นไรเด็กค่ะตรุเลติเดินตลอดตีละชาวหลังยาปอเอร์เลวสูดฮาร์เอ็ดได้ยังโมลุแต่ชาวบ้านอะไรกันเจ้ามาโกอุติบีโรโกเกนเนจาดอลเลยเอริเจ้ามาอยู่ในสัตว์ทาวราสเลยยงจีเจนี่เนี่ยกางเห็นปงนั้นมีอุ้มมันบีโรเนจาร์ยศวิญญาณเก่งกรมยากาเอริเจ้ามาบ้าจังพิจเจสุรากุพยานัยฮอนัยได้ยังโมลุเจ้ามาสุราเลยเทียนจีเซมหูตัดวัดเดือบตุเลวเอ็มมีเอร์ตั้งวิธีขาราเรมาปาราเวตาเวนิการาในสาเรมาดูแลขณะงาบาลุฟูลุเดรสุราเนาะขณะสีดาเวขณะสีเรบกุไรฮะในสาเอมลุฟูลุสุรายาสาวยากาอาวิชินเลห์หัวจาระเอร์พยาลาวนิสุราเอ็มดามะสวยตัดดิอดีปัญญาเทมีจาเอริเทมีเดพยาลาวนอร์ปารวีพีบีร์นาสงวายาวเดะขามาเพราะว่าเสสมาเลวิปัตนาเช่นเซนิกุเช่นไงจ้ะพยาลาวนอริกาพยาพีผู้สิทิฉันเจสิริจ้ะวิปัตนาเดียวเราเคยเช่นเจติงคารุเบกันยันเยสิงุเดนะติงคารุเบกันยันลาวโดยาวถาจิเด็กอรุณกัญญาบีนุลอมัญญาสุเรปองกูดราลิวคูพยันไนมะในบันสุระด้วยบีไม่พูดยากโอ้เอร่าพยาเล่าหนี้ฮะเด็กอรุณกัญญายาวตีที่เอาหนอวิปัตนาเจนเซงกูเจนยาราจิบเอรีเลยท่าพยาเล่าหนี้มาชี้จ่ายโอ้เอร่าลุยไม่ได้มาพยาเล่าหนี้ฮะดีเนี่ยชี้เรปกุลีกอร์มาพยาเล่าหาเลยนั่นสักคนหนึ่งมาตรวจทัดตาบิลูตรวจทัดอะไรสุราตามมันปกุรีนี่เนี่ยมีอุ้มยันสิมีนี่จ้ะมีอุ้มยันสิสุราอารมณ์ดีเลยดูลูน่าดูดีดูได้ยังมีนี่จ้ะเราเว้ยโอเมนี่เลยพ่อยี่พ่อยี่เลยมีนี่จ้ะเราบ้าไม่ใช่ปุ๊บเนาะนี่มันก็ได้เหมือนกันเช่นลูกแม่เลี้ยงลูกเลี้ยงเช่นนี้เลยลูน่าเรียนคุกเข่าสุพ่อเสียงตัวจีเย็นนี่ดังพ่อเช่นเลยพ่อแม่เช่นจ้าเอ้ยนี่เด็กสุรีลูดีเรียนเย็นน้อยอ๋อนายกุญย์มูรีกุญย์นี่จ้าพ่อเช่นพ่อแม่เช่นพยานเราจ้าเอ็มดามาติญญาสีเด็กปกุจ้าตัวลูกมีอะไรทานได้ใจเนี่ยตุ้มยานลูกมันจะไม่มันเดือดเอร่ากูว่าปัญญาสิเรลูกเยอะนะเส้นสัญญาตุนยาเรทมีดตามันลูกมันเดือดตามมันปกุริลูกมโหฬาร
โอ้แม่มาสามเช่นนี่เลยปุ๊กกูเมียนไล่ท่านเนี่ยเว้ยงาเลวโอ้ยันต์ตัวเฉยเลยอะคุณลูกโอ้ยามแม่ตัวเดียวกูงาเลวไม่จอนวันไหนเดี๋ยวสุดเลยด้วยฮะอะดีเนี่ยดูกล้องเนี่ยมาเช้าน้าเลวปุ๊กกูด้วยเลยข้ามาเลวงาเลวพยาดีจังมาพยานาจันต์ตัวเฉยเลยพยาดีอันนาดีดอพยานาจันต์ตัวกูมันลงยาวไหนมูลูกโอ้ที่ดูเส้นด้านเนี่ยพอละตามมาบอกกูเรียกอะไรลูกมาบอกตามมาเล่าไปจีเลยอ๋อฟูยี่เดียวฟูยี่เดียวเดี๋ยวเล่าไปเมียเมย์อ๋อนี่มันเขาหนีเรียนลูนาเดือดเดี๋ยวเล่าไปเมียเมย์อ๋อเพียงเล่าจาเราเอร่าหูจบชัดไปแล้วกูกูกูเส้นสายไหนเนี่ยสว่างอัตติชีถ้าจะบอกว่าอดีญะมันจะมาเยี่ยมจีเลยยงจีมู่กับเยี่ยมจีแต่ชาวบ้านอะไรมาจาเรายงจีมู่เวดีกับท่าพวกเราบ้านจาเรายงจีมู่กับดีกับหมู่อดีญะดีกับแต่จะว่าไม่เกินสิบามาตามมาได้ที่มันกันส่วนน่าเลี้ยงมันกันส่วนเย็นเย็นสุดละอดีญะเยติโยกพอทาระท่าแต่จะว่าพวกเราบ้านตามมาแต่ถ้าไม่ใช่วินาศสิ่งใดสิบาแต่ถ้าหาแต่ยาวยาวอ่อนปุบีอยู่ไหมพยานเนี่ยด้วยอ่อนปุบีอยู่ไหมยงจีมูเล่กันในบีดปุบีละยงจีดอตัวเลยสวัสดิ์พุทธิชาเลยอุบมาเลยคุยอะไรชาวกัจจินีเลยดูเดียวฮะเสียวันสีตัวเลยสักยงจีเลยเสียวันสีตัวเดล่ะไม่ยงจีเลยเสียวันสีตัวเดล่ะสักก็ยงจีเดชเสียวันสิบเอ็ดตอนมาไปไอ้เรายงจีมุสระเนี่ยไปเอาผู้ด้วยลังเข็มไปเด็ดบ่อเลยไอ้พวกเราพูดมาเรื่องเล่าไปช่วยชีตัดท่าตัดท่าจะสิกันมุสระสิพี่ล่ะพี่ล่ะที่ด้วยจะสิกันยาเรข้ามเตียนนาเตียนนาวีสุระเชิงอาสาวีอติญญาดีกับพี่ตัวอติญญาเนี่ยบุจจะอัตุจาระลุติลุกย่อเลยถ้าจะบอกพงศ์ยูเรียกคุณเตียวไว้ยูเจมบาวีเตียนาจาเรศุระดีเนี่ยอย่าบอกดีเนี่ยเอสว่าอันเนี่ยต้องชาบีตอนนี้เราก็ลบผู้ตอนนี้เราไม่ดีเลยข้ามาเสียดูขัดแต่ตาบีฉันน่ะดูขัดคือฉันน่ะดูขัดคือยาบีดูขัดแต่ตาด้านเนี่ยเป็นไงเอ๊ะลบบีน่าสมะนี่วันฉันน่ะผมจะมอบยูในบูสุเรลันเซนเดียวจะสบยาหอบยอดาชิดเอกามีบริตัตตะสุรปุกวะเวลามาติญญาสิริปุกทีละติญญาสิริปุกวะเลยพยายามจะโพจาระบาลวะรุ่งสุวิปัตนาจันทร์เจียระเอราตมะท่านเนี่ยวิปัตนาสุวิโรภาวนานักขุชิเอราตมะท่านเนี่ยวิปัตนานักขุสลองหันเจียมาจีเบนะตมะท่านจันทร์เจียมาลูบุลูกย้อนเจียมาลูวิปัสสนามาวิปัสสนาเราเลยเจอเสียมาลูทีนี้คืออะควินเซปแต่ถ้าในวิปัสสนานักคืออะที่นี่ไม่กี่สิบาร์เรมาแต่ถ้าสุราไปดูย้อนหลังสุดตามาตมารีก็ย้อนเอ๊ะเออตามาตมารีสุดเลยตมารีมาบ่าวเนี่ยกินยาไปเพียบเลยเราวิปัสสนาเราไม่สนุกเช่นตีลามาบาเวเลยไม่ใช่เราไม่เกิดสิบามาตามาวาสัตมากรรมนัตตามาอาศิวาสัตตีลามเออเราตีลาเย่ตมารีเย่ปัญญาเย่สุระสวังเจียมเออเราตมะท่าตมะท่าเนี่ยคุกิพยนิจาระตมะท่ามันทันยุนิเดลูระหัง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 เนี่ยเดลูยุบิโรมันทันมุ่งเด็ดปงสามิวลงนี่เนี่ยตมะท่ามิวสุลุรามหกุสันนิจเจจตมารีอย่างเช่นเนี่ยตมะท่ามิวกรรมฐานลิเซอายุคิวปีโรอายุยูปีโรลิเซเรก็มีมินเนตยาอายุเด็กคู่ยูปีโรตมะท่าเช่นเซนเด็กคู่เช่นนะแต่จำว่าลูกตมะตมารีเด็กเป็นกูพันสุเรกามาสังลีบาหัวพันสุเนี่ยละทุกบาลีโดเรนมาตมะตมารีสุระบาลีลูกพันเนกามาจีสังเลวะปรมาจารย์ดุริยาจารย์ตริยาจารย์สุทธาจารย์อันลุสุเรตมะท่าเช่นเซนเนอเอามีนตัวเรสังเอริสันียามาตมารีสวาอาสุระเทตหูถ้าเช่นอยู่เช่นเซนถ้าเป็นเพียวเม
เอริตมาทำมันเจมเนี่ยวิปัสสนาตัวเราไม่เอาละสุไม่เอาไม่อยากตัวเราวิปัสสนาตัวเราขามาเลยเว้ที่ตมารีสระไปอ่ะไอ้เด็กชั่วตมารีเนี่ยตมาทำมาเกวร่าเลยสิทีเนาะตมารีเนี่ยตมาทำมาเกวร่าพงศ์ยูดีริเลงานนี่เราอ่ะกุริยาพงศ์ยูดีว่าไม่รู้เรื่องละพยาฮอเรปาลีเลติคูตัวท็อปยะตมาธิเบคเวปาวิทะยะฮันุตมาธิกุพิปวาสิจะตมาฮิโดยะถาปุตันสานาติปัตติตมาธิสีเรปุกุตานะยะถาปุตะอภิมังโกมิเนติเรลุติเรมิเนลุติโลฮอเรเฮาเดอะโลฮอราตลอดคุกิมาตมะถะมะจิเมเนวิปัตตะนะตะตะตวาราตมาธิบะบาเวเนวิปัตตะนะตะตะตวาโลชิมะผิดไหนบุปะตูหะดิโลเปียวจันมะบุตมะถะเนตมาธิเนดิหานะคูก้วยออกมาตมะถะสุดาเทคนิคนี้สนิดตะคูเปียวราภาวนาโกตมะถะโลขอราโลจิ้นเซนตะเมียวเปียวราตมะถะสว่าสิกขุญญญันตองนิวรณะฤกุเผยชาปิไล่ได้นิวรณะเตยฤกะกินลุตวาภิยสิกญญญันตวาเรเส้นမျိုးကိုตมะถะလို့ပြောတာตมาธิဆိုတဲ့နေရာမှာလို့2မျိုးရှိတယ်လို့မှတ်ရตมาธิမပါဘဲနဲ့ปัญญาမဖြစ်ဘူးဆိုတာမှတ်နေအဲ့တော့ကွဲပြားစွာနားလည်ဖို့ကဘယ်လိုနားလည်ရမလဲလို့ဆိုရင်တမထတမာဓိနဲ့ဝိပဿနာတမာဓိမတူဘူးဆိုတာတတိထားလို့ဘာနဲ့ဘာကြောင့်မတူဘူးလို့ပြောတာတော့ဆိုတမထတမာဓိရဲ့အာယုံကများဖြင့်ပညာပညာဆိုတာအမှန်တရားမဟုတ်ဘူးအယူဆတည်းရအတွေ့အထင်ကိုပြောတာအဲ့တော့တမထနဲ့ပတ်သက်တဲ့တမာဓိသည်ပညာကိုအာရုံပြုတယ်ပညာဆံရတယ်ဆိုတာပညာပေါ်မှာရတာနော်ဝိပဿနာတမာဓိကြတော့ပရမတ်ကိုအာရုံပြုတာလို့အဲ့တော့တမထတမာဓိမရှိရင်ဝိပဿနာတမာဓိတော့ရှိရမှာလို့ဒီလိုဆိုလိုတာခုနကတမာရိဘိက္ခုဘာဝေထတမာဟိတောယထာဘုဒ္ဓံသာနာတိပတ္တိဆိုတာဒီနေရာမှာနှစ်ခုစလုံးယူနိုင်တယ်လို့ဝိပဿနာတမာဓိပဲဖြစ်ဖြစ်သမထတမာဓိပို့ပြီးတော့ဖြစ်တင်တာကဝိပဿနာတမာဓိအဓိကကြတယ်ပေါ့မှန်ပါဘူးအာယုံမတူတာကိုမသိပဲနဲ့တမာဓိလို့ဆိုလိုက်တာနဲ့တူတူလို့ဒီလိုမအောင်မိတ်နေနဲ့စိတ်တည်ငြိမ်မှုတမာဓိဟာပညာပေါ်မှာတည်ငြိမ်တာလားပရမတ်တရားပေါ်မှာတည်ငြိမ်တာလားနှစ်ခုရှိအဲ့တော့ပရမတ်တရားပေါ်မှာတည်ငြိမ်တဲ့တမာဓိကဝိပဿနာတမာဓိလို့ပညာပေါ်မှာတည်ငြိမ်သွားတဲ့တမာဓိကတမထတမာဓိအဲ့တော့တမထတမာဓိတတ်တတ်နဲ့တော့ဒီသဘာဝတရားတွေကိုမသိနိုင်ဘူးဒါကြောင့်မို့လို့အာယုံလို့ခေါ်တဲ့ object ကိုပြောင်းရမယ်ပညာအာယုံကနေပရမတ်အာယုံပြောင်းအဲ့ဒီတမာဓိရဲ့ဝိပဿနာတမထတမာဓိရဲ့အရှိန်ကိုယူပြီးတော့အဲ့ဒီပညာပေါ်အာယုံပြုနေတဲ့ဟာကိုဝိပဿနာဒီယုံ난ဓမ္မသင်္ခါရလို့ခေါ်တဲ့ဒီပရမတ်ပေါ်ရောက်သွားအောင်ရှုနိုင်အောင်အဲ့ဒါလို့ပြောင်းပြီးတော့ယူတဲ့အခါမှာစိတ်ဆွမ်းအားဆိုတာတည်ငြိမ်မှုစိတ်ဆွမ်းအားသည်တမထစီကရလာတဲ့တမာဓိဟာဝိပဿနာကြတော့လေလွယ်လွယ်ကူကူဒီတမာဓိကရသွားနိုင်တယ်အာယုံလေးပြောင်းရှိပေးလိုက်ရုံနဲ့လွယ်လွယ်ကူကူရသွားနိုင်တော့ကြောင့်ဒါကြောင့်မို့တမထကိုအရင်ချင့်ပြီးတော့မှဝိပဿနာကျင့်တာကိုဘာလို့ပြောတော့ဆိုရင်ဟိုဘက်ကန်းကိုကူးတဲ့အခါမှာလှေသင်္ဘောစီးပြီးကူးတာနဲ့တူတယ်လို့အထက်ကတာဆရာလေးကပြောတယ်။ဘာဖြစ်လို့တော့ဆိုတော့တမထတမာရီကိုအရင်ထူထောင်ပြီးတဲ့အခါမှာဝိပဿနာကျင့်စဉ်ကိုကျင့်လို့ရှိရင်ဒီတမထတမာရီရဲ့စွမ်းအားနဲ့ဉာဏ်ဖြစ်ဖို့ရလွယ်ကူသွားတယ်ဒီလိုဆိုတာပေါ့။ရှုတဲ့အခါမှာလင်းလင်းမြန်မြန်ဖြစ်တယ်ပေါ့။ဒါပြန်ဝိပဿနာတမာရီတတ်တတ်နဲ့သွားလို့မရဘူးလားရတယ်။လှေစီးသွားမှမဟုတ်ဘူး။ဟိုဘက်ကန်းကူးချင်လက်ပြစ်ကူးသွားရောမရောက်ဘူးလား။ရောက်တယ်။ဒါတော့ပင်တော့ပင်မှန်းတာပေါ့။ဆိုလိုတာကဝိပဿနာတတ်တတ်သွားလို့ရှိရင်တဲ့
ล็บยิ่งกูรันเนี่ยดูเร่ดแต่เมื่อถ้าเช่นปีเรามาวิบัตินาเช่นเราเช่นลิ้นเดมอนเนี่ยคุเบกังกูรันเนี่ยดูเร่ยาวถ้าเจงอารมณ์ยาวถ้าไปพอดิลูจังงามยามาพันสุดฮาระไอ้รอแต่เมื่อถ้าเลวเจียมไม่หาไปวิบัตินาเลวเจียมไม่หาไปไอ้เราวิบัตินาสวยตามนี้แต่เมื่อถ้าไม่เจงเอาหมู่ลูกมาเบียวยาบุปโภไอ้รอยาสับยาโกรังก์ดีธรรมะบาวิตาบะแต่ยานักขุพิปวาสยามะปาริเลสินตบะทอสะวิปัตนาสะลุชุดุตุตันิมะฮอดราชินักขุสลุงตบะท่านะวิปัตนาปวาปวาระปวาระคำตมารีกูทูราวนุตมารีเนี่ยปัญญาสุระสัสสะสิกเลติญญิมะอดิญญาสุระเทละแต่เจ้าวุเมกิชบาพัสสีเรคำมาติชาจีบอตีลานะตีละบาเร่ตมารีบาเร่ปัญญาบาเร่ฮะต้องมีอยู่ในพระสิทธาเอ๊ะแต่จะบอกว่าพระอัลลอฮ์นี่ฮะปารมีจีเร่พระอัลลอฮ์นั่นเสกคนเนี่ยทุชาเร่อดีตยานีตัวสีเร่ปกุศลลูโอมีอะไรดอเลสเซนซาเร่ลูนามีอะไรดอเลสเซนซาเร่ลูดีจุยอะไรดอเลสตัวเซนซาเร่ตามามันเองเอริสินซาสัญญามุสวาอาริฮะตังวิกาญาณเนสินซาระตังวิกาสุระตังวิโกนะบะตโหตัปปะญาณังอติญญ์ปาภิโรติงคาระเตยาริปอมมาจောက်ลั่นเนอุตตัปปะตโหမျိုးดอทะเนจောက်เดอะจောက်မဟုတ်ဘူးดอทะเนจောက်เดอะจောက်မျိုးမဟုတ်ဘူးอุตตัปปะဆိုတဲ့ဟာเนจောက်เดอะจောက်မျိုးမကောင်းဘူးအဟုတို့ကจောက်တယ်ဆိုတဲ့ดอทะเนจောက်เดอะจောက်မဟုတ်ဘူးเนาะတဆေးကြောက်တယ်တရေကြောက်တယ်အဲ့ဒါဒေါသနဲ့ကြောက်တာတဏှာဆင်းရဲကိုကြောက်တယ်ဆိုတာဥတ္တပနဲ့ကြောက်တာအဲ့ဒါကိုပဲတံဝေကလို့ခေါ်တယ်တံဝေကဆိုတာဉာဏ်ရဲ့ဥတ္တပအဲ့ဒီဥတ္တပနဲ့ရှင်တဲ့ပညာကိုတံဝေကလို့ခေါ်တာပဲအဲ့ဒါလို့ဘုရားလောင်းလေးကတံဝေကဖြစ်တယ်တံဝေကဖြစ်တော့ဒီတံဝေကကိုတုံးချတဲ့ဒီဘဝကလွတ်အောင်တရားဓမ္မတွေ့အောင်ဘယ်လိုလုပ်ရမလဲဆိုရင်ဟောယဟန်ကိုတွေ့တဲ့အခါမှာဒါနမူနာပြလိုက်တဲ့သဘောဒါကိုနမိတ်ကြီးလေးပါလို့ပြောနေကြတာပေါ့နော်အဲ့ဒါလို့လူရောလူနာယဟန်လို့ဆိုတာသူ့အသူနာသူ့တည်းယဟန်ဆိုတာကိုတွေ့ပြီးတော့စဉ်းစားဆင်ခြင်နဲ့ဖျားလောင်းကာမဂုဏ်အာယုန်တွေကိုလွတ်လွတ်ကျွတ်ကျွတ်ဆွံ့တယ်ဒီနောက်ဆုံးဘဝမပြောနဲ့မဟာသနကမင်းဖြစ်တော့ကလည်းဆွံ့ခဲ့တာပဲတေမီမင်းဖြစ်တော့ကလည်းဆွံ့ခဲ့တာပဲဆုံးခဲ့သည့်အတွက်ကြောင့်ဘုရားလောင်းအတွက်ကတာမန်ပုဂ္ဂိုလ်တယောက်အတွက်တော့အမတန်ခက်ခဲမှုရှိတော်လည်းပဲဘုရားလောင်းအတွက်ကတော့သူကဒါလွယ်လွယ်ကူကူနဲ့စစ်နိုင်ဆွံ့နိုင်တဲ့အနေအထားတစ်ခုရတာ။ဘာဖြစ်လို့လေးကျင့်ထားလို့သူရဲ့လေးကျင့်တွေကအမတန်မှနိက္ခမပါရမီဖြည့်ထားတာကြောင့်မို့လို့လွယ်လွယ်ကူကူနဲ့ဆွံ့နိုင်။တာမန်ဆိုရင်တွေးကြည့်ရင်အမတန်မှခက်ခဲတယ်ပေါ့။အေး29နှစ်မှာทีนั้นสิเสร็จส่งไปแล้วยันหวดเลยสรว่าพุทธเองมาอารมณ์ดีเลยครับครับแกเรื่องต้อถั่วไปแล้วบาริลุถ่าเลยสรต้อถั่วไปแล้วไอ้ขึ้นมานำแม่จ่อเรปุคคุฤษีไล่ไปแล้วตุโลจินเนี่ยเตียะมายะย่าไหนมะล่ะสรไปแล้วไล่ไปแล้วสุซันเนี่ยเมี้ยนเนี่ยส่งซันเนี่ยตุรุษีก็หมัดตาเรนาอยู่เรเล็ดด้วยจิตต้องจีสารแม่มัดตันติ่นท่าราတော့2อูเวอาลารกาลมาจีสีตั้วပြီးတော့นี้สนิทตองเนี่ยโหอะตินไปดิตินไปได้อาคาตุโกไรเล็ดฤสันตะอาถุเตขณะเลนเนออมเย็นเนอาลารกาลมาก็ตบอจาลุเล็ดฤออมเย็นตั้วได้อาคามาตูเนี่ยอตุตาธนาญูโหไผ่ขอเลยหอนาฏกะอุฑกะรามพุทธะสีตั้วတော့อุฑกะรามพุทธะก็ไอ้นี่ตรงอ่ะ90မဲ့ရောက်သေးတယ်80ထိမပေါက်သေးဘူးသို့တော့သူဆရာရာမဆိုတဲ့ဆရာကြီးကတော့80ထိပေါက်သွားနေဝတ္တဉာဏတဉာဏဆံရနီးစနစ်ကိုတော့သူကသိတယ်ဘုရားလောင်းကမေးတဲ့အခါအကုန်ပြောပြတော့ဘုရားလောင်းကအားထုတ်လိုက်တာသူ့ရဲ့ကြော်သွားတယ်သူကအာကိစ္စဉာရဏ90ထိအောင်ရောက်ပြီးတော့ဘုရားလောင်းကနေဝတ္တဉာဏထိအောင်အဆင့်ရောက်သွားတဲ့အခါဘုရားလောင်းကိုဆရာအဖြစ်တင်မြောက်တယ်တော်တော်ဘုရားလောင်းဟာလက်မခံဘူး။ဘာဖြစ်လို့တော့ဆိုသူသွားကြတာကောင်းငင်ပုံမဟုတ်ဘူး။နော်။ဖြမပြေမဟုတ်ဘူး။တန်တရာဟောကဆင်းရဲဒုက္ခတွေကလုံးဝလွတ်တဲ့နေစနစ်ကိုသူရှာတာ။မှန်ပါဗျာ
กไอ้เด็กกูไปยังเนี่ยพยาลองฮะชาวเนี่ยไปลงไล่ปีเด็กชาไล่ชาไล่ด่าทุกที่ก็เอวดามาเสียเป็นมันเนี่ยเจนเลยกูเจนจะจูบอาทุกเช่นเช่นที่อารุยานายเนี่ยลุสุนารีอาลุพยาลองเนี่ยเล็ดวิลูกจีพยาลองสุดาสันดากาเลยดีบดีวิริยะกาเลยดีบดีสิทธากาเลยดีบดีเววิมานดาสุเรอดีญังกาเลยเวอดีบดีเปรอมะปอบอยโลดะเดวาทนาไม่ใช่หรืออเมเดไข่ไงมามาลุเลยสิรอตุลุเดลังโซ่ออนไลน์ดุกระสริยาจิ้งโกจิ้นเดเอริมาทุกขสริยามโหกุทุกขระสริยาเนาะทุกขระสุราเอมดามะลุผู้เคยเนสริยาอัจเจเอริลุไอ้หน้าจิ้นตมุเอมดามะเสียเป็นมันเนี่ยตามันปกติไม่เส้นสาววงละอ๋อเสียเป็นมันเนี่ยเจนเดียวเจนไรท่าชาวเน็ตนี่จ้าตอนน่าสนใจละตีอะเอ็นยอมไม่ขอพอไรอะตีเนี่ยนี่เลวว่าพี่มาลาบูลูเป็นมันยอมไม่พี่เด็ดแต่เจ้าพี่อาลองอะตัวดูเส้นสาเลยไอ้มาเลยตีเนี่ยเนี่ยต้องจ้าเอง่าลูเจนเนี่ยพอรีเอ็ดเวกันแต่ชาญนี่ลังพี่ก้าวเนี่ยพี่เลยเมื่อที่หาเราบ่าวดอกดูหลังส่งที่อย่างไรบีบีแต่ชาญนี่ล่ะเช่นไหนเนี่ยลูกส่งพี่ปีเลยค่ะมาตุกุรายยื้อเฉยเลยลังอุไลเขยแต่จำบุพยาเราเตรียมบูรุขอละเนาะกุรายตีเลยกุรายพี่เด็กกุรายกูไปนิสันเนี่ยเตรียมดูเตรียมยาละมุเตรียมบูรุพยาละเตรียมกุรายบูตีละกุรายตีละตุ้มยาเสียเต็นนามหูตุ้มยาสิอัตเต็นไรท่าแต่ว่าท่านเช่นสิงห์ก็เวเต็นเอราวิปัตนานิสเนกุติชนนาพยาติชนเอระโอเอ้ยแล้วจะมาลุพยาเราบริตาได้วิปัตนาชาวเนจิมบีเดคามาตุยนิสเนกุพยาวนะเปรียกุตุอัตถุตรงส่อเงี้ยสิงกาลารุงะขมิ้นเราตัวดอร์น่ะเมนีเลดฮอมเมงลาเล่าหนีได้เช่นมาคลีบว่าแต่เบี้ยเอาติดทากันยังไงนานามาปฐุมามาสีได้เช่นมาปฐุมามาสีวูสุได้เช่นมาด้วยวาดนะสิ่งย่อยกว่าปารมีเจนอะไรบางกูเว้ยเล่าไปแต่มาอาบินจีเป็นส่วนคลีบเอาซาลีไปตัวยุคขณะก็ได้คลีบเอาสาลีนันทยาสุราเส้นเส้นมันจะพิลาโรสว่าอาบีนี่เรนนันทยาลุสโรลุลิธาเนี่ยเดียร์ใจเนี่ยนาดียาเวกูอายุยาวปีโรอนาบานาอาทูนี่ไรด่าเออทะเลวันเลี้ยงชุมันนี่ไรด่าเอรินิสเนี่ยกูตัววิตรียาเรเอรินิสเนี่ยหาตายาเรนยิ่งเจ้าเนี่ยเป็นมันเสียงมูมพิภูอ๋อเนี่ยสาวยังก็เปล่าเลยตุข้อสาวิหารออาเดชเนี่ยก็ตุข้อสาวิหารอที่อานาบานาสุราที่เป็นมันเสียเลยเราเลยมโหกูเอ็มดังมาฉันทำมือกูปีสวรรค์ไหนเนี่ยหาเช่นเดียวแต่จะมูที่นี่ฮะเย็นเลยเย็นเด็ดเลยเย็นตาเลยเย็นเด็ดเลยที่กำลังท่าอายุฮะเอ็มดังมันกันเนี่ยอายุเช่นไหนเนี่ยสุบีโรอานาบานาจะดีกูยุ่ยบีโรพยาลองเดียอัฐุเขได้ป่ะเออเราอนาบานาตัดดีเนี่ยอัฐุได้ข้ามาปัตมาอัฐุได้ก็เราแต่มาถ้าเช่นเส้นนี้เนี่ยอนาบานาแต่มาถ้านี้เนี่ยตัวละแต่มาดีดียาบีโรอนาบานาสุเลยอายุบ่มาอนาบานาสุระทัดเดวันเดเปียญะทัดเดวันเดเปียญะเอริเปียญะอายุบ่มาปัตมาสัญญาเรดุริยาสัญญาเรดัดิยาสัญญาเรสโรธาสัญญายาบีโรสัญชาณะขันธ์สิกุญญ์ยี่นี่ mental rest โลกคอยขณะกูยิปเป็นมันดีเลยค่ะดูเรียห์เอียบออกมาตัวบีเลี้ยงเส้นนานในไหลลุ่ยเช่นเอ้ออาบีตัวนั้นลุ่ยสิกะอายุนิวชั่วตัวนี้ลุ่ยเช่นสิยาวหน้าเว็บห้องสิกะดูเรียห์ลูกอะไรยี่นี่เป็นไม่รู้สิกะยี่นามหูหูตัวไหนดีตัวไหนหูยาวตัวไหนดียาวตัวไหนหูด้วยดีด้วยด้วยนี่นะสิอายุนี่อะไรยาวเออลูกมันลูกเห็นเนี่ยอายุที่คุณเรียกว่ามันยี่นายแต่สิอันน่าอยู่เรื่องลูกคน
เอริสัยอนาอยู่ในเนี่ยตบะทัตมาดีย้ายไล่ได้ขาจารอตบะทัตมาดีเนี่ยเวทิฐะธรรมทุกขวิหารฉันทะทุกขขันษาได้เอรุโลฉันทะทุกขขันษาပြီးတော့ตมาริสวาอะอิมทันแท้လို့อภิญญีนี่แหละย่ะเนาะอภิญญีนี่ย่ะเลยปวินิวาทานุตติรุเทวสัคคุรุจันเนอภิญญีนี่ย่ะปรมยามาปวินิวาทดุติยยามามิสิมายามาเทวสัคคุเอรุโลย่ะပြီးတဲ့အခါตระทะอายุนี่ก็นี่สุขขวาပြီးတော့วิปัตตนาเบกูกูเปียงเอราวิปัตตนาเบกูเปียงเนี่ยสว่าถ้าลีวินลีสุดะปัญญาปออานี่ပြီးတော့ဒီพระอัลลอฮ์ဟာตบาวะเตยาริပေါ်มาစိတ်ကိုเปียงชွေပြီးတော့ခြင်းတယ်အဲ့ဒါကြောင့်မို့လို့ဘောရိတ္တရဲ့วิปัตตนาဟာဘယ်ဟာဖြစ်မလဲตมถะဒီอานาปานะกรรมฐานကနေပြီးတော့อานาปานะอายุကိုปัญญาอายุကနေပြီးတော့วายောဒီวายောธาตุလို့ဆိုတဲ့มหาบုတ်วายောကိုอายุပြုတာလားလို့ဆိုတာတော့สาเปจังกันมาตีรีตันน่ะปะไม่ทาวไอ้တော့อกุดีกนี้ญะฮ้อแม่ตุฏฏันကိုជីมั้ยဆိုရင်บริตัตตะရဲ့วิปัตตนาเตยาဆိုတာဟာជីขันธ์5ပါးတို့อายตนะ12ပါးတို့ฎัสสะ8ပါးတို့ยุคเนนมะติงคาระတွေကိုชุတာวิปัตตนาชุได้อาคาจาอานาปานะณีပြီးတော့တမာရီစွမ်းအားရလာတဲ့အခါမှာထူဇံပေါ်မှာဖြစ်ပေါ်နေတဲ့ခန္ဓာ5ပါးထူဇံနဲ့ဆက်ဆက်ပြီးတော့ဖြစ်ပေါ်တဲ့ခန္ဓာ5ပါးပေါ်မှာအာယုစိုက်ပြီးတော့ဝိပဿနာရှုတာအဲ့တော့ဝိပဿနာရှုတဲ့အခါမှာဝိပဿနာဆိုတာအနိစ္စဒုက္ခအနတ္တလို့ဆိုတဲ့လက္ခဏာ3ရပ်ကိုမြင်မှဝိပဿနာဘာဖြစ်လို့လဲဝိပဿနာဆိုဒီမှာလက္ခဏာရမဏိကဝိပဿနာလက္ခဏာကိုမြင်ရတာနော်ယုံနံကိုသိတယ်ဆိုတာလက္ခဏာရှုတော့ကသိတာကိုပြောတာလက္ခဏာက2မျိုးရှိတယ်တဘာဝလက္ခဏာရှိတယ်တာမင်ညလက္ခဏာရှိတယ်တဘာဝလက္ခဏာဆိုတာမတူညီတဲ့ကိုယ်ပိုင်အမှတ်သားလေးတွေဥပမာမယ်ဖတ်တာမှာရှိတဲ့တဘာဝလက္ခဏာနဲ့ဝေဒနာမှာရှိတဲ့တဘာဝလက္ခဏာမတူဘူးပထဝီဓာတ်မှာရှိတဲ့တဘာဝလက္ခဏာနဲ့အာဘောဓာတ်မှာရှိတဲ့တဘာဝလက္ခဏာချင်းမတူဘူးတဘာဝလက္ခဏာဆိုတာကိုယ်ပိုင်အမှတ်သားလေးတွေကိုတဘာဝလက္ခဏာလို့ခေါ်တယ်။တာမင်ညလက္ခဏာကြတော့အာလုံးနဲ့ဆိုင်တဲ့အနိစ္စဒုက္ခအနတ္တ။မမြဲတဲ့သဘော၊ဆင်းရဲတဲ့သဘော၊ကိုယ်ဖြစ်ချင်တဲ့အတိုင်းမဖြစ်တဲ့သဘော။အဲဒီလိုတာမင်ညလက္ခဏာပေါ်တက်သွားပြီဆိုတော့မှဒါဝိပဿနာလို့ပြောတာနော်။အဲတော့ဝိပဿနာဆိုတာလက္ခဏာကနေပြီးတော့ယုံနဲ့ဓမ္မသင်္ခါရကိုမြင်တာ။ယုံနာနမသင်္ခါရကိုမြင်နေဆိုတာလဲလက္ခဏာရှုတော့မှမြင်ရတာလူတွေကကဲမြင်နေဘယ်သူမြင်နေဘယ်ဝမြင်နေတာပြောတာဥပမာပဲကိုတွေ့ဘူးတဲ့လူတယောက်ကိုမြင်လိုက်လို့ရှိရင်လူတွေကမှတ်ထားတာသင်္ကေတပဲမှတ်ထားပဲလေတေချာစဉ်းစားကြည့်တွေ့ဘူးတဲ့လူကြည့်လိုက်လို့ရှိရင်ဥပမာပဲအရထွားရင်ထွားတယ်လို့မှတ်ထားတာနော်ဝိုင်းဝါရလို့မှတ်ထားတယ်ပိရင်ပိနေလို့မှတ်ထားတယ်ပူရင်ပူတယ်လို့မှတ်ထားအသားဖြူရင်ဖြူတယ်လို့မှတ်ထားဓာတုရဲ့အမှတ်သားလေးတွေပဲပေါ့နောက်အသားမဲမဲတယ်လို့မှတ်ထားနောက်တစ်ခါတွေ့လို့ပြောင်းနေလို့ရှင်သူကမှမှတ်မိဘူးသူမှတ်ထားတာလက္ခဏာကိုမှတ်ထားအေးလူမြင်ရင်လက္ခဏာနဲ့သဗ္ဗင်ကဘယ်လိုပုံစံအင်ကြီးကဝတ်ထားတာဘယ်လိုပုံစံဆိုတာလေးကိုမှတ်ထားပြောင်းသွားတဲ့အခါမှာမျက်စိလည်သွားတယ်အဲ့ဒါလိုပဲတရားဓမ္မတွေမှာလည်းပဲတဘာဝလက္ခဏာလေးတွေကိုကြည့်ထားတာအဲ့ဒီကနေဆက်လာတဲ့အခါကျမမြဲတဲ့သဘောဆင်းရဲတဲ့သဘောကိုမစုံပိုင်တဲ့သဘောအဲ့ဒီလက္ခဏာတွေကိုရှုမြင်ပြီဆိုတော့မှဒါဝိပဿနာဉာဏ်ဖြစ်ပြီလို့ပြောတာเนาะကောင်းပြီဘုရားအလောင်းကတော့အာနာပါနဆိုတဲ့အာနာပါနကမ္မထံအာယုန်နဲ့ဇန်နေဘိညာဉ်တွေကိုရပြီးတဲ့အခါမှာวิปัตตนาကိုပြောင်းတယ်วิปัตตนาပြောင်းတဲ့အခါမှာရှုမြင်သုံးသပ်မှုဟာဘယ်လိုရှုမြင်သုံးသပ်သလဲဆိုတဲ့အခါမှာကြည့်ယသော်ဘုရားကအာယတန12ပါးဒါကဒီသုတ်တံမှာအာယတန12ပါးသုတ်တံနှစ်ခုပေါင်းစားလိုက်ရင်အာယတန12ပါးဣစ္ဆတိကာယတန6ပါးဘာဟိတာယတန6ပါးစာလို့ပြောနေတော့ခန္ဓာကိုယ်နဲ့ဝေးမနေနဲ့
อิสติกายรณะ6บาสรโกเนี่ยสะสะปิรณีเญญสีนาณคองละยาโกสิกที่6คู่ပြောတာเนาะကိုယ်ကိုယ်ကိုတစ်ခုချင်းမြင်အောင်ကြည့်မျက်စိနားနာလျှာကိုယ်စိတ်ဒါအစ္စတိကရဏ6ပါးလို့ခေါ်တယ်မျက်စိကမြင်ရတဲ့အစဉ်နားကကြားရတဲ့အတန်နှာခေါင်းနဲ့နမ်းရှုလို့ရတဲ့အနတ်လျှာနဲ့သိရတဲ့အရာခန္ဓာကိုယ်နဲ့ထိတွေ့ရတဲ့အထိတွေ့စိတ်နဲ့ကြံတွေ့ရတဲ့အာယုံဟောဒါကဗာဟိတ္တအာရဏလို့ခေါ်တယ်အပြင်အာရဏ6ပါးအဲ့တော့ဒီအတွင်းနဲ့အပြင်အမြဲတမ်းဆက်သွယ်နေတယ်ဆိုတာကိုတတိထားပေါ့လူဘွားဒါတွေကအမတမ်းမှယိုးတဲ့တရားတွေပဲနော်ယိုးပေမဲ့လို့လူတွေကတတိထားလားဆိုမထားဘူးလူတွေကတခြားပဲတတိထားနေတာဒါဝတ္တိမထားဘူးလေအဲ့တော့လူတွေကတရားနဲ့ဘလောက်ဝေးနေတယ်ဆိုတာစဉ်းစားကြည့်ပေါ့ကွာကိုဟောမျက်စိသည်အစဉ်အာယုံနဲ့ဆက်သွယ်နေတယ်နာဒီအပံနဲ့ဆက်တွေ့တယ်နှာခေါင်းဒီအနတ်နဲ့ဆက်တွေ့တယ်လျှာကအရသာနဲ့ဆက်တွေ့တယ်ခန္ဓာကိုယ်ကအထီးတွေ့အာယုံနဲ့ဆက်တွေ့တယ်စိတ်ကတွေးเสียကြံเสียအာယုံနေနဲ့ဆက်တွေ့တယ်စာလူပြောတော့ရူပတတ္တကန္နာရတပုဒ္ဓဘဓမ္မအဲ့ဒီအစ္စတိကအာယတန6ပါးနဲ့ဘာဟိရအာယတန6ပါးအတွင်းအာယတန6ပါးအပြင်အာယတန6ပါးဆိုတာဘုန်းကြီးတို့တွေရဲ့တဏ္ဍာမှာရှိအဲ့ဒီရှိတဲ့အာယတနတွေပေါ်မှာဘယ်လိုဆင်ញင်သုံးသပ်လဲဘုရားလောင်းကဝိပဿနာရှုတဲ့အနေနဲ့အာယတနတစ်ခုတစ်ခုကိုသူရှုထောင်သုံးခုနဲ့ကြည့်တယ်ရှားပွေကြည့်တာဒါအသိဉာဏ်နဲ့စူးစမ်းဆင်ញင်ရဘယ်လိုရှုကြလဲဆိုရင်ဘုရားလောင်းဝိပဿနာရှုတဲ့အခါမှာမျက်စိနားနာလျာကိုယ်စိတ်လို့ဆိုရဲအစ္စတိကရဏ6ပါးအစင်းတဏ္ဏယတာအထီးတွေ့ကြံတွေးစရာအာယုံဆိုရဲဗာဟိရဏ6ပါးအဲ့ဒါနဲ့ပတ်သက်ပြီးတော့အချက်3ချက်နဲ့သူကစဉ်းစားတယ်နံပါတ်1ကအတ္တဒအတ္တဒဆိုတာဉာဏ်ဆရာနှစ်သက်ဆရာလောကမှာဉာဏ်ဆရာဆိုတာရှိမရှိဘူးမဟုတ်နော်နှစ်သက်ဆရာဉာဏ်ဆရာရှိနောက်တစ်ခုကအာဒီနဝအပြည့်အနာစာမဉာဏ်ဆရာအပြည့်အနာစာဟောအတ္တဓာဆိုတဲ့ဉာဏ်တတ်သို့မဟုတ်ကောင်းွက်ပေါ့နော်ကောင်းတဲ့အခွက်ကလေးအကောင်းတဲ့အဆိုးဆိုတာအများရန်တွန်တွဲနေတယ်လေအာဒီနဝဆိုတာမကောင်းတဲ့အချက်အတ္တဓာဆိုတာကောင်းတဲ့အချက်ဉာဏ်စရာကောင်းတယ်အာရိနဝဆိုတာဟိုအပြည့်နာစာပစ္စည်းသွားဝယ်ရင်တောင်မှပဲဒါမျိုးရှိတယ်လေပစ္စည်းလေးတခုသွားဝယ်ဩအစင်လေးကတော့ကောင်းပါရဲ့အထီးတွေ့ကကျန်းတယ်အထီးတွေ့လေးကတော့ကောင်းပါရဲ့အစင်လေးကညံ့ဒီဇိုင်းလေးကညံ့တယ်ဟောတခုတော့လာတာပဲဟုတ်ကဲ့လားမှန်ပါတယ်ဗျာတခုတော့လာတာလူတောင်မှပြောကြတယ်မဟုတ်လားအေးယုတ်ကလေးကတော့โอ้ကြည့်ပြောရှိပါရဲ့ဒါပေမဲ့ဘာကြီးကဘလို့ဖြစ်နေတယ် ਨੇ ပြောသေးတာပဲလေမှန်ပါဗျာအဲနှစ်ခုဆိုတော့အများရန်တွဲနေတာကောင်းတဲ့အကွက်ကလေးရဲ့မကောင်းတဲ့အကွက်ကလေးရဲ့နှစ်ခုတွဲနေတာအဲ့ဒါကောင်းတဲ့အကွက်ကိုအတ္တရာလို့ခေါ်တယ်ဒါအလွယ်မှတ်ဖို့ပြောတာမှန်ပါဗျာမကောင်းတဲ့အကွက်ကိုအာရိနဝလို့ခေါ်တယ်တဘာဝတရားတွေကိုခြိတိုင်းခြိတိုင်းအဲ့ဒီရှုထောင်ကခြိအဲ့ဒီရှုထောင်ကခြိပြီးတော့နောက်ကြည့်เสียတကွက်ကဘာလို့ဆိုရင်အဲ့ဒီတဘာဝတရားတွေကိုမလို့ခြင်းဘူးဆိုရင်ဘယ်ထွက်ပေါက်ကထွက်မလဲဟောအပြစ်မြင်လာလို့ရှိရင်လူတွေကအပြစ်မြင်လာလို့ရှိရင်ရှောင်ထွက်ခြင်းတယ်လေရှောင်ထွက်ခြင်းပြီဆိုရင်ဘယ်အပေါက်ကထွက်မလဲထွက်တဲ့လမ်းရှိသလားအစာဝီးတဲ့တကူတဲ့ဝင်ပြီးရင်ဘယ်ကနေထွက်ရမလဲဆိုတာကြည့်ရတာပဲလေအဲ့ဒါလို့ထွက်ပေါက်ဆိုတာလည်းရှိအလုံးပေါင်းလိုက်တဲ့အခါကျတော့အတ္တဓာရယ်အာရိနဝရယ်နေတရဏရယ်အတ္တဓာဆိုတာဉာဏ်ဆရာကောင်းတဲ့အကွက်အာရိနဝဆိုတာအပြည့်အနာစာမကောင်းတဲ့အကွက်နေတရဏဆိုတာထွက်ပေါက်ဟောဒီ၃ခုကိုဘုရားလောင်းတွေဆင်ញင်သုံးသပ်တယ်ဝိပဿနာရှုတဲ့အနေနဲ့သူဆင်ញင်သုံးသပ်တယ်ကဲဘယ်လိုဆင်ញင်သုံးသပ်တာတော့တစ်ခုကိုသဘောကျရင်ဉာဏ်ဓာတ်တွေလည်းအကုန်သဘောကျလိုက်နော်မျက်စိလေးကိုကြည့်
ก็มีสิ่งกูชาจิมีสิ่งเลี้ยมาจีน่าเสียปาริกาวจีไลเมสิมีสิ่งเลี้ยสิโรตาระบาราเลมีอะไรเนาะแล้วตัวอะไรขาเลสิมจีเลยกูจีจีนารีจีเลยเช่นใจโอ้เจนโอ้ชายโอ้จีโอยาเลยโอ้วิวเลนลันจีโอยาเลยสาจีโอยาเลยสาพัลโอยาเลยปัญญาเดนโอยาท้อยศีมาเก่าเนี่ยก็ดีไม่ใช่กูละเอ้ยศีกูจีไลจีน่าเสียเก่าหน่าเลยเนี่ยอยู่ศีสีดูยศีไม่ใช่กูส่วนดูข่าวเลยศีสีดูเมียเลยน่าสงสัยพยาฟูยาเลยเอากันละนั่นชาวเมียตัวไหนเนี่ยสาวพับีโรอดีญานียาเลยฮะถ้ามีศีเก่ากว่าอัตตาระจีน่าเสียดีไหมแต่กูว่ากูเชื่อจีบ่เนาะทีเรปูบีโรเก่ากว่าชาราโรลงตัวมาบ่ยศีก็มาลาเอาเสื้อโซราโรทารีอาโรอะไรปูบีโรจินนัสยาก้าวหนีชาวโลกเด็ดตัวเสียตัวเลยปูบีโรแต่นาฬิป้องโลกเด็ดตัวเนาะแต่ว่าว่ากูกับยศีเลยอะไม่ได้มาต้องเว้นต้องเว้นเนาะทีนี้สิฮะลูจินเสียไปไม่ลูจินเสียไม่ก้าวมุ่งละลูจินเสียไม่ก้าวมุ่งละก้าวเนี่ยยศีสี่จีนจูจีจูเรียกเส้นยังไงได้คำว่าลูจินเสียก้าวเอร่ายศีกูจอมพิวบีโร่พงศ์ยูเดรุยาตุขะตอมนาตะกูชนะมูเสชนะมูยาจาเรเอร่าเลยอัตถาทับยศีสี่เนลูยศีกูจอมพิวบีโร่ยศีเนี่ยชีจารีกูจีบีโร่ตุขะกูชนะเรตอมนาตะวันดาเรฉันได้เรวันได้เรสุราลีอัตตาระจินัสยาก้องลูไรใจเดลีฉันได้สุราเลลูไรใจเดวันได้เรลูไรใจทุกข์ตอมนาตาลูไรใจนะด่าไปบ่ลูฉันได้สุราด่าเบียวระลูฉันได้สุราไปสังหูเบียวระมโหกุนอไปสังหาลูฉันได้มโหกุไปสังหาสักกุจีเบมโหกุละไปสังสุราไปบำมันนี่เบลีขณะยิ่งถ้าเรื่องสักกุจิเป็นอุสาเอ๋แต่ยามวันเจริญอะไรบ้างต้องมวยน้อเนาะสักกุจิเป็นตัวเดียวเอร่าเลี้ยงมีเนคมาบาลัวเมียลัวเมียด้วยวิโรสิเทมาฉันนาระถ้ากะจินัสยาบ่เอร่ามีสิ่งจำอยู่วิโรจินัสยาลีริสุระมีสิ่งเนปัตเตวิโรตุขะกูฉันนามูเนตอมนาตาสิเทมาวันตาจินุมูดีเดียดาอัตตาราเรจินัสยาเก่าเนน้าเลยที่ได้เมลีน้าสิลูอะไรที่อ่านนายอะไรแต่เช่นใจเดียวกันเลยแต่เช่นน้าท้องอะไรตามเวลาเนี่ยมีส่งจ้าอะไรน้าหาพูดแต่เนน้าลิสิลูเก่าไรท่านเนี่ยสุน้ากูจ้องอยู่วิโรตุขะตอมนาตาไม่ยาวละดาอัตตาราอ๋อนักเขาลุสิลูยิ้มมุ้ยมุ้ยใจใหญ่เลยรู้อ๋อนั่งลุชูลุยาเลยปั้นเย่นั่งลุยาเลยไอ้ปั้นน่ะมุ้ยมุ้ยลีชูลายาเลยข้ามาใส่ฉันน่ะมุ้ยลีรียาตัวเลยโหระจินัสยาลีไปก่อนลายาสีดีด้วยจังยาตากองกองลีรีขันซาลุยาไอ้แกวิญญาณลายาไม่ใช่กุศลยาตากองขันซาบุไม่รวยมันเลยชูเชนสักการ์ตีบุยาด้วยชาชิมาติมาบ่ขันากุสีดีด้วยจังที่ด้วยชอบดล่ะอีดล่ะเนื้อดล่ะที่ด้วยก้าวดล่ะจันดล่ะสุราเรตีอ่ะขณะกูเนี่ยที่ด้วยวิโรวันดามุจินุมุริริกุยาเลยโหระกะจินนัสยาสิ่งที่เรื่องสิ่งที่ดีด้วยจังดูเรียกด้วยเรียกพิโอเรียกสิ่งกูจาเรียกพันลูกเมย์ยาลูกเมย์สิมังเงินเฉาเรียกเนาะสิ่งเลี้ยสิ่งเลี้ยสิ่งเลี้ยจินนัสยาดีเบ็ดอะไรอย่างเลยสิ่งที่ลูกสิ่งกูลูกยาแกอภิเนกุไล่ชาจีไล่องญาติเนี่ยมีอะไรเสียงอะไรปังลีมีไล่ได้ส่วนเนาะอ๋อปังลีล่าได้บ่มาวันตามุมาพิพูละเอ้ปังลีจีอะไรสิเทมาจีนูเร่จีนูมุยาเร่เอร่าอัตตาระแต่ข้าอัตนาตายอะไรอัตนาในนัทวารุชินสิเทมาจีนูเร่ตุขาพิเดตอมนาตาวันตามุพิเดจ้าเลยอัตตาระมวยใจเนี่ยนางลีนันชูวีระสิเทมาจีนูเร่ดาเลยเป็นอันนั้นเองอัตตาระโอ้ชาเนติยาเรียดามาเลยเป็นกุจัยเดียดาเลี้ยวขันซาร์โอ้จินุสยาพิเศษเลยขันากุมาเลยเป็นที่ด้วยที่ด้วยสุราจิเอเมดามะไอ้หนีเรียเชิงเลยมายันลีลีข้าเลยเดียข้ายาดามชิบุละเออไอ้ละที่ลีลีขันากุลาที่เดียข้ามาเอเมดามะขันกองเลย
เนาะหน่วยอะไรปูไอ้นี่วิสัยเนาะลีเอลีผิวผิวลีได้แล้วเช่นไม่ได้มาสิฉันน่ะพูดอยู่ยากจ้าถามบ่สาวยาดีเราเอารถดอมเราเนี่ยฉันไล่ถ้าพี่ตอบเนาะตุยาดีเนี่ยตุสาวยาดีจ้าเราหน่วยกันลีแล้วเช่นตัวจ้าหน่วยเนี่ยยาดานี่จ้าตัวจ้าขณะกูที่ด้วยอ่ะตุยาเนี่ยตุเวดีลูสุลูราเนาะอ๋อสิแท้ก็ตุยเนี่ยอายุนี่ดีกันเลยสิเนี่ยอายุเนี่ยตุยเนี่ยขามากูด้วยฉันอะไรด้วยลูกสิกูยังก้าวหนีได้สุลูเช่นเนี่ยที่อายุนี่ดีกันเนี่ยแต่เสียจริงนะเสียไม่พูดละพยาลองกับวิปัสสนาชิวเรียกขามาจาริกุชิวจะเสียงเนี่ยมีสิ่งกามีมีสิ่งเย่มีสิ่งกามีเนี่ยเสียงเย่นาเย่นากาจาริกตานเย่สุราริอะกูลูส่งเลยส่งเลยพยาลองกับจินนัสยาบาริชิเลยเสียงตรงนั้นนะบริตาได้วิปัสสนาเชื่อมวิหารด้วยเข้ากันแกก้าวหนีด้วยนี่วิเข้าได้อาดีนวะสุราโอชาจิเพียงละว่าดีได้นี่รำอบุญยศีกูก้าวชาจิยศีนานาเลียกุสิเส้นตานายาตาดาริกูก้าวเนี่ยไปกับชาจิเด็กอะคุลูก้าวนี่ด้วยแต่ข้าสู้ไปกับอภิญญาสาไปกับชาจิเด็กจะพาด้วยเนี่ยลูกศรอันเนสะมามีวิปริธรรมวิปริณามารมาพยองดัดเด็ดมโหสีเลยเส้นเย่เลยจิมีลมสีดีด้วยจังมีสีเจนเนมีสีมูเนมีสีนาเรหอทุกข์อะไรไม่ยาวละฮะถ้าดูอย่างเป็นนั้นสิมีลมหายไปรอมาที่ใดอันยันจีเล่นในมามหกูตัวพยองเลยระดับบ่ใช่เลยแต่จีแล้วมีสีมูเนเต็งจาเรเจดีเนผาดีเนเต็งอะไรปอเรเนาะเอราเสียวสีตัวอะไรขวายอะไรเสียอะไรฮะดูรีบเสียล่ะแต่มีสิไม่ใช่ดีดูขารีขายบ้างเอ็ดลูกพยองเลยถ้าเด็ดบ่อรีมีน่ะทอดูเวน้ามาเลยเวน้าสีดูน้าไก่เดือดรู้เนาะน้ากันเดือดรู้น้ามันจะบูรู้ทำอยู่ดีล่ะเอ็นนักข้าวสีดูนักข้าวโยกับเช็ดเดือดรู้ชาสีดูชาโยกับเช็ดเดือดรู้ขานากุสีดูขานากุมาโยกับเรียเดือดรู้สีสีดูสีเสียเดือดมันเชื่อละอ๋อมาเก่าเนี่ยกว่าดีอะไรที่มันลาด้วยจังเส้นทางน่าอยากอะไรทุกทุกเวกูไม่ใจได้หายอ่ะพี่เรากูใจได้เลยจ้าเราเลยมาดีมีอยู่ขนาดนี้เนี่ยเจ้าตัวอะไรหัวอะไรอ่ะอดีตนวาริเวเจียนนาสาริเวดูซะพี่เราอ่ะลูกข้าวชาบีรติดดาวิปัตนาชูเรคมาดาริติดาเนาะอันดาราโอเลด้วยเดออดีตนวาโอเลด้วยอดีตนวาสุดะมันยังเรื่องด้วยเดอสุดะดาอันนี้สาด้วยดาเวปอเสียเรื่องบ่ด้วยเลยสุนัขดูขาดด้วยนะบ่เอริยนิสัยดูขามีอะไรทันเนี่ยเรื่องใหญ่เนี่ยกูรู้ได้บ้ามาแบบเชื่อฟุ้งเลยนั่นแต่บ่หาเลยด้วยวิธีทำเช่นนั้นบ่แต่ยังไม่รู้พี่อาลองฮอริมีสินานาเลียกูเสกเส้นทางนั้นยาตาที่ด้วยลุจันด้วยเสียอายุนุสุเลยอายุนั้นสันนิบาตเนี่ยปัตติปิโยพี่อาลองที่เสียจิตสัตว์อดีญาเนี่ยสุสันชาบุยเกล่ะดารีด้วยเด้อเนาซงแกก้าวมีญัสสีอะแลก้าวบ่ฮู้ซูรีปาเด้อนาอะแลก้าวบ่ฮู้ซูรีปาเด้อญัสสีเนี่ยเมียอะแลอเซงอะแลก้าวญีบ่ฮู้นาก็จ้าอะแลอตันอะแลก้าวญีบ่ฮู้ซูรีปาเด้อเบยยามะบ่เมียฮู้ซอแกดารีก็ลุ่ออองญัสสีชีโลทุกข์ยောက်เด้อนาชีโลทุกข์ยောက်เด้อดารีก็ลุ่ออองบ่ลุ่มะเลยฮอดีล้านเซงโกชาได้อะคาจ้าดาริกาลุชินีญัสสีบอมาตรัสดาณีเดตนาเผยนาบอมาตรัสดาณีเดตนานักงเลยาโกสิบอมาตรัสดาเรตนาอเส้นตะอนันยาตาอธิฤทธิ์จันฤเสอายุนี้บอมาตรัสดาณีเดเมมอณีเดตนาเผยมั้ยเอริตรัสดามุตนาโกเผยชาจินหาไนตรณะเวเตถะปอกเผยสระชินชินนี้เมียนตวาเรหอกละเอร่ากันในบ้านเนี่ยนะอ๋อพยายามลองอ่ะวิปัสสนาจริงจริงกูจริงเนี่ยข้าจารย์อะไรปงจันเนี่ยเนี่ยนะเนาะวิปัสสนาจริงจริงกูชาจีไรเดออัตตาละก้าวชาจีเดอก้าวชาจีบีโรสูบกับชาจีเดอสูบเนี่ยนะเออ
เจ้าพี่เราเนี่ยบูรพาดามีสาวพี่อาหอเรตยาลีฮะพี่อาเป็นสมิเซนเนี่ยสมิงวาราจีบานเนี่ยเจ้าพี่เราสมิงวาราจีส์มหภูมีสาวพี่อาก้าวหน้าเลยมีเนี่ยสุราเลยมีเนี่ยสุราโอสุราลูกเอ็มยามีก้าวหน้าโอก้าวหน้าลูกเอ็มยาเอร่าเมสิมาปฏิกราเวบอกอาการนี้มีนู่นสิสมมติสิ่งละสมมติไม่ได้จูจงลูกทายายเอาดิสมมติมีเนี่ยอาการไม่ได้จูจงลูกอ๋อพยายามอะไรไม่สิมาปฏิบัติสักสูบมีนี่เองมีอะไรก็มีนี่เองมีอะไรถ้าไม่สิมาปฏิบัติอยู่ละอ๋อไม่อะอันนั้นเป็นการตัวเราไม่สิมาปฏิบัติเนาะอะไรฉันสิโยบมาควัดไทยนาอุปยรามหาภูเนาะผู้เวชแม่คงชาบุดีเวชแม่คงชาบุอะไรยามันนี่เราไม่สิมาปฏิบัติหรือยรามหาภูเนาะมันกันเนี่ยมีแบบกันนี่ยัดทีละหูแบบกันเลยพิจารณาพิเศษไหมที่แบบกันเลยพิจารณาแต่พัฒนาส่วนยาวทำอยู่ไม่ใช่อะที่เราสรุปละบอกเอ๊ะแกเก้าหูเก้าลมเย็นเนี่ยสู้สู้ลมเย็นเนี่ยยังไรเด็กอะแกเก้ามีเก้าเนี่ยสู้ย่อทุ่ยนี่เลยยาจีฮันดูเช่นเสียมาเก้าหูทัชเชนบาลวะมาเลยโอ้ตั้งเอาไปยามเองลูกทำยังนะเด็กเอรอติสาลีบามาเด็กคนนั้นต้องมียามยังนะดูดูไปบอกถ้าจะมูวิปัสสนาชูเรวิปัสสนาชูเรสับดูกูชูอะไรทุกข์เทศาวชูละทุกข์เทศาวชูยังดูกูเปรารู้สับตูเรียเทศาวเปรารู้ผ่านเนชูระรู้สับแม้กระเทศาเนชูระไปบ่เออแม้กระเทศาเนทุกข์เทศาวชูเรทุกข์ตมุริยาสุเรตนาวเปรบิโรนิโรระสุราวยาชีเรบ่สโลรากะอโลโลธากะแม้กระเทศาเปโปมาตู้เยอลุฐานะกะเปโรซอทุกข์อลุลุไล่เดยะละเดรสะกะปาเลลุโซยนิพพานကိုမျက်မှောက်ပြုခြင်းနဲ့တဏှာကိုဖယ်ရှားခြင်းပဲတဏှာကိုဖယ်လိုက်တာနဲ့တပြိုင်နက်ထွက်ပေါက်ရသွားတယ်အဲ့ထွက်ပေါက်ဟာနိဗ္ဗာန်ပဲပေါ့ဒီလိုဆိုလို့တာเนาะအဲ့တော့ဗောဓိတတ္တရဲ့ဝိပဿနာဒီတုတ်တန်နှစ်ခုမှာအတ္တဓာပရိယေတနာတုတ်လို့ခေါ်တယ်ပါယုဒ္ဒနိကေမှာမြတ်စွာဘုရားဟောထားတဲ့အတ္တဓာပရိယေတနာတုတ်အာရဏစဏဘာနဲ့ပတ်သက်ပြီးဟောထားတာတရားခန္ဓာ၅ပါးနဲ့ပတ်သက်ပြီးဟောတာလည်းဒီတိုင်းပဲဒါကြောင့်မို့အတ္တဓာအာရိနဝနေတရဏဆိုတာမြင်တာဟာသစ္စာ၄ပါးကိုမြင်တာနဲ့ဒူတူပဲဒါကြောင့်မို့မြတ်စွာဘုရားကအဲ့ဒီတုတ်တံမှာဏိဂုံးချုပ်ထားတော့ဘယ်လိုဏိဂုံးချုပ်တုံးဆိုဓမ္မစကြာမှာဏိဂုံးချုပ်တယ်လို့ပဲเอวันติปริโวตังดวารตาการังยถาภูตังญาณทัตตนังสว่าดิเอริธรรมเสัจจะมานิกงชุบตะโลเวหอริโลอัตตาระโกอัตตาระตายาเสยาโกตายาเสยาอภิกโกอภิถั่วเหมยาโกถั่วเหมยาโลมะเมนเตเตมะกาลัปปะโลงาอติญญันตะวิญญุตัญญาอรัตตะมัญญังโกยาบีโลงาวะมะคันมุเตดาริโกมั่นมั่นกันกันติบีโซเรอะคาจารมะงาอนุตตรตัมมตมโหริကိုမျက်မှောက်ပြုပြီလို့ငါဝန်ခံတာလို့ဒါနဲ့တိုင်းတာเนาะဒါတွေကိုပိုင်ပိုင်နိုင်နိုင်မသိသေးသည်မြပြောမယ်ဆိုရင်ဖျားဖြစ်တယ်လို့မပြောဘူးပဲဒါတွေကိုပိုင်ပိုင်နိုင်နိုင်သိမှဖျားဆိုတာဖြစ်တယ်ဒီလိုဆိုလို့ဒါအေးဒါကြောင့်မလို့တရားချက်ခင်သူတော်စင်ပရိသတ်ပေါင်းတို့ဘောရိတ္တရဲ့ဝိပဿနာလို့ဆိုတာတပဏ္ဍချင်းစင်ချင့်ပြီးတဲ့အခါတမာရိစွာအားတွေကိုယူပြီးတော့အခုလိုခန္ဓာ၅ပါးအာရဏ၁၂ပါးဓာတ်၁၈ပါးလို့ဆိုရဲယုံနာဓမ္မသင်္ခါရတရားတွေပေါ်မှာအတ္တရလို့လည်းမြင်တယ်အာရိနဝလို့လည်းမြင်တယ်နေတရဏကိုလည်းမြင်တယ်လို့ဆိုတာဒုက္ခမြင်တာเนาะဒုက္ခသမုဒိယကိုဖယ်ရှားတာဒီအတိတ်ပဲတူတူပဲเนาะအေးဒါကြောင့်မို့လို့သစ္စာ၄ပါးကိုမြင်တဲ့အတိုင်းပဲအတ္တရအာရိနဝနေတရဏကိုတွေ့မြင်ခြင်းတွေ့မြင်မှသာလင်းတို့တွေတဏှာဝုကလွတ်မြောက်နိုင်မယ်လို့ကိုစီကိုစီသဘောကျပြီးတော့မိမိတို့တဏှာမှာရှိတဲ့သဘာဝတရားတွေရဲ့နှစ်သက်စရာတို့အပြည့်အနာစာတို့ထမြောက်ရာတို့ကိုမှန်မှန်ကန်ကန်သိအောင်ကျင့်ကြံကြိုးကုပ်အားထုတ်နိုင်ကြပါစေကုန်သတည်းตัตตวาญาสวาตัตตวาญาสวาเหยังกวาเหยังกวาฉันตาจะวาสิฉันตาจะวาสิ
ปัตตวามยาสวาทิยังกวาฉันนาจาวาสีมิตายิชังตังกาชังยิยังจาวาสีมิตายิชังตังกาชังยิยังจาวาสีเอสิจัมมาเอสิจัมมาสิกขันธาสิกขันธาทุยัสสันดะปิวาสิทุยัสสันดะปิวาสิเอสิจัมมาเอสิจัมมาสิกขันธาทุยัสสันดะปิวาสิทุยัสสันดะปิวาสิภูลันทาทุกขปิงกสาเมตตาปุญญีตุติงกมามโนตระทิตะเวตังปวายันตุทุกขันตกาเมตตาปุญญีตุติงกมาสุปังปุอะเมตตาตะหุยอมอยู่ปาเวนเวลามินิยอมญิชะยงป้องสงยะเจเจ้าตะเวตังจึเมอุตตงลุงสงญาสวาตัตตวะโรอิมโนตระติเมียๆผู้สิ้นเอจิลินติเยสินปิติญสิงหลงติหุโตยีไอญีอตวย၌ทุกขปิงกสาสินทาวระเอมยจีตาตายาป่วนลั้นฉันตาทุกขติหุโตกุมุฏฐราจาบันโนติผลันตวันตาชวนญูวมุงลูเลจินุเวจงผู้ป่วนญาณนี้ဖြစ်ပြီทุกขณะกาลเลี้ยวลีเดโยเสตตินจังปิติริหุโตยะนันโนติปวายันตุก้องสวาเมตุจัยไลฤณีจะวาสิคงตติ